హలో, వెల్కమ్ టు మై ఛానల్. ఈరోజు నేను కొత్తిమీరని ఎక్కువ రోజులు స్టోర్ చేసుకోవడానికి ఒక ప్రాసెస్ని చూపించబోతున్నానండి. ఇందుకు ముందుగా మనం కొత్తిమీరని తీసుకొని ఆ లాస్ట్ సైడ్స్ ఉంటాయి కదా, వాటిని కట్ చేసేసుకొని పక్కన పెట్టుకోవాలి. ఇలా కట్ చేసుకున్న తర్వాత ఒక్కొక్క కొత్తిమీర కాడను తీసుకుంటూ మనం తీసుకున్న దానిలో ఏదైనా పాడైపోయిన ఆకులు కానీ ఏమన్నా ఉంటే వాటిని తీసి నీట్గా పక్కన పెట్టేసుకోవాలి. మనం తీసుకునేదంతా మంచిగా ఫ్రెష్గా ఉన్నది మాత్రమే తీసుకోవాలి. ఏదైనా పండిపోయిన ఆకులు లాంటివి ఉంటే వీటిలో మాత్రం పెట్టకండి, పెడితే ఇవి కూడా తొందరగా పాడైపోతాయి. ఇలా ఈవెన్గా మొత్తాన్ని కొత్తిమీరని పక్కకు మంచిగా ఉన్న కొత్తిమీర మొత్తాన్ని తీసుకొని ఒక పక్కన పెట్టుకోవాలి. అప్పుడప్పుడు గడ్డి పీచులు ఇట్లా వేస్ట్ పిచ్చి మొక్కలు కూడా వస్తాయండి. అందుకని జాగ్రత్తగా ఒక్కటొక్కటి తీసుకోవటం వల్ల మనకి మంచిగా ఉంటుంది కొత్తిమీర కూడా. ఇలా మొత్తం మంచిగా ఉన్న కొత్తిమీర మొత్తాన్ని ఒక పక్కకు తీసుకొని పాడైపోయిందని పక్కన పెట్టేసుకొని వేస్ట్ దాన్ని పక్కన పెట్టుకోవాలి. ఇప్పుడు ఈ మంచిగా ఉన్న కొత్తిమీరని తీసుకొని నేను ఇక్కడ ఉన్న బాక్స్లో పెట్టుకోవడానికి 3 భాగాలుగా కట్ చేసుకుంటున్నాను. ఇలా కట్ చేసుకోవటం వల్ల నాకు ఏది కాడ భాగం కావాలంటే కాడ భాగం, ముందు భాగం కావాలంటే ముందు భాగం, ఏ విధంగా యూజ్ చేసుకోవాలనుకుంటే ఆ విధంగా యూజ్ చేసుకోవచ్చు. పచ్చడిలోకి మనం కాడలు ఉపయోగించుకుంటాం కాబట్టి కాడలు అలా సపరేట్ చేసుకొని వాడుకోవచ్చు. తర్వాత మనం టిష్యూ పేపర్స్ తీసుకొని ఈ బాక్స్లో ఫుల్గా స్ప్రెడ్ చేయాలండి. మనం ఈ కొత్తిమీర మొత్తాన్ని ఈ టిష్యూ పేపర్స్ మీద ఉంచుకోవాలి, బాక్స్ మీద పెట్టకూడదు. ఇలా నీట్గా టిష్యూ పేపర్స్ పెట్టుకున్న తర్వాత ఈ కొత్తిమీరని తీసుకొని దానిలో పేపర్ మీద పెట్టాలి. ఇలా పెట్టుకున్నాక మళ్ళీ పైనుంచి ఇంకో టిష్యూ పేపర్ పెట్టాలండి. ఇటువైపు నుంచి గాలి అనేది కొత్తిమీరకి ఈ టిష్యూ పేపర్లో నుంచే గాలి తగిలేటట్టుగా అట్లా సెట్ చేసుకుంటే మన కొరియాండర్ ఎక్కువ రోజులు స్టోర్ ఉంటుంది. ఇంతే అండి. ఈ విధంగా మనం ఇలా మొత్తం పెట్టుకున్న తర్వాత ఫ్రిడ్జ్లో పెట్టుకుంటే మనకి మినిమం 20 days దాకా స్టోర్ ఉంటుందండి. మీకు కనుక ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.